รมธาตุดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ปี้น้องผู้รับฟังรายก๋านทุกท่าน ตุ๊ลุงจะได้มาออกรายก๋านตี้นี่ หื้อปี้น้องต้านตังหลายได้ยินได้ฟัง เป๋นก๋านตักเตื๋อนสติปัญญาปัญญากั๋น ปี้ฮูสอง น้องฮูนึ่ง ถ้าน้องฮูนึ่ง ปี้ฮูสอง จ้วยกั๋นตักเตื๋อน เพราะคนเฮานี้จะฮู้ตังหมดบ่ได้ ฮู้ตังธรรมก็ยังตังโลก ฮู้ตังโลกก็ยังตังธรรม ใผจะมาสากตะตั๋วว่า อะหยังก็ฮู้ปะตกปะเสี้ยง ยังสากตะบ่ได้เตื้อ ต้องฟังกำคนอื่นพ่อง แก่ก็จ้าง แคว่นก็จ้าง ใผก็จ้าง ได้เป๋นหัวหน้าคนแล้ว ฮู้พิจารณา บ้านเมืองนี้บ่ใจ้ของเฮาคนเดียว ใผอยู่ก็ได้ ใผปฏิบัติก็ได้ เฮาต๋ายคนอื่นก็จะแตน เฮาไปกึ๊ดว่า ขอเต๊อะน่า ใผทำได้ก็ทำไปก่า เพราะยังได้นี่จะไปว่า จะไปต๊า จะไปขางต๋ำแหน่งขางหน้าตี้อยู่หั้น นั่งกาคันไดอยู่หั้นกกงก ไปก็บ่ไป อยู่ก็บ่อยู่ ขึ้นก็บ่ขึ้น ลงก็บ่ลง มันสร้างความรำคาญหื้อเปิ้น สร้างความลำบากหื้อคนอื่น ตลอดเถิงครอบครัวก็เหมือนกั๋น เป๋นหัวหน้าครอบครัว บ่ได้นำครอบครัวไปตางตี้เจริญสักอย่าง อยู่อยู่กิ๋นกิ๋นหื้อมันเสี้ยงวันเสี้ยงคืน เปิ้นเอาต๋ำแหน่งเอาหยังหื้อก็เป๋นไปอย่างอั้น จั๊วะก็บ่จั๊วะ วางก็บ่วางเหีย ใผจะทำก็ทำบ่ได้ เพราะว่าตั๋วเองไปขวางอยู่หั้น กรรมอันนี้มีสาระมีประโยชน์มากมายก่ายก๋องเน่อ ตุ๊ลุงบ่ได้นำมาว่าหื้อใผคนใดคนนึ่ง นำมาเสนอหื้อพิจารณาตั๋วเก่า เพราะกรรมมันคับกั๋น อย่าไปย้ายคันนา อย่าไปกาต๋าจ้าง อย่าไปนั่งกาคันได เนี่ย มันคับกั๋น กรรมมันคับกั๋น ก็เลยมาเถิงข้อนี้ หื้อปี้น้องตังหลายได้ฟัง แต่ก่อนนั้นเมื่อตุ๊ลุงเป๋นตุ๊หนุ่มๆ มีตุ๊เจ้ามาอยู่วัดร้าง มันบ่มีใผไปอยู่ แล้วมีตุ๊เจ้าหมู่นึ่งไปอยู่ แล้วตุ๊เจ้าภายในต๋ำบลนั้นก็บ่ปอใจ๋ ตั๋วจะไปอยู่ก็บ่อยู่ เอาละไว้หั้น ศรัทธาก็ใค่กิ๋นใค่ตาน ก็มีตุ๊เจ้าก็เลยนิมนต์ตุ๊เจ้าตี้อื่นมาอยู่ บ่ากองนิมนต์เปิ้นมาอยู่ เอาแล้ว แควัดแควัดแควัดแล้ว คล้ายๆ กับเหยียบย่ำจมูกกั๋น มาแล้วก็บ่บอกหื้อใผ ปรึกษาหารือใผ เป๋นต้าศรัทธาไปนิมนต์มา ก็ปากั๋นไปนิมนต์เปิ้นหนี เปิ้นก็ว่า เออ หื้อออกพรรษาแล้วก็จะหนีละ สองเตื้อสามเตื้อ แถมวันปาเจ้าคณะไปตวย ตุ๊เจ้าเปิ้นก็เลยหนีเหีย บ่หื้อปะละกำนั้น เพราะมันบ่อยล้ำไป ก่อนตี้จะหนีไปอยู่ตี้ เขียนหนังสือไว้ในกุฏิ กำมันจาดม่วนน่ะ เขียนไว้ว่า มีหมาจิ้งจอกฝูงนึ่ง นอนอยู่ในรางหญ้า คันวัวจะมากิ๋นหญ้า หมาจิ้งจอกฝูงนั้นก็ไม่ให้กิ๋น ทั้งๆ ที่ไม่ใช่อาหารของตัวเอง เป๋นอาหารของวัว แต่หมาจิ้งจอกฝูงนี้หวงไว้ ขังไว้ โอดหื้อเปิ้น อันเนี้ยป้อออกแม่ออกเหย กั๋นเฮาบ่มีความสามารถ เฮาเยียะบ่ได้ เฮาก็บ่ถ้าเยียะ บ่ถ้าขวางอยู่หั้นน่ะ ขวางหูขวางต๋า เติกหน้าเติกต๋าเปิ้น คนอื่นตี้เปิ้นมีความสามารถยิ่งกว่าเฮา ก็หื้อเปิ้นทำไปเต๊อะ เฮาบ่ทำก็หลีกตางหื้อเสีย หื้อเปิ้นได้เจริญรุ่งเรืองต่อไป อันนี้มีตั๋วอย่างเกยหันละ ตี้วัดตุ๊ลุงนี่ก็มี เฮาก็บอกว่าถ้าตั๋วมีความสามารถก็หลีกตางหื้อเปิ้นเหียเน่อ เปิ้นก็ว่าง่ายสอนง่าย เอารถไปขนครัวมาอยู่ตวยตุ๊ลุงเหีย สูตรโยโกฮ้อง ทำวัตรเจ๊า ทำวัตรเย็น เหมือนกับตุ๊เจ้าตังหลายแล้วไปเป๋นวันเป๋นวัน มันก็บ่มีปัญหาหยังแล้ว คนอื่นมีความสามารถมาอยู่ เปิ้นก็จะได้พัฒนาหื้อเจริญรุ่งเรืองขึ้น อันนี้ขอฝากไว้กับปี้น้องข้องฝ่ายตังหลายผู้คน ทุกคนมันมีหน้าตี้ของใผของมัน จะไปขวางต๋ำแหน่งไว้ อะหยังเกิดมามันมีหน้าตี้ของมันหมด อย่าไปกึ๊ดว่าบ่มีหน้าตี้ มันทำงานเพื่อประโยชน์หมด อย่างหญ้าก่อนเนี่ย เฮาลัดไปหั้นไปนี่ มันติดเตี่ยวติดผ้าเฮา เฮาว่ามันเกิดมาเยียะหยังหญ้าก่อนหมู่นี้ มันมาติดเตี่ยวติดเสื้อเฮา มันก็ทำหน้าตี้ของมันเนาะ หน้าตี้ของมันคืออะหยัง ถ้าเฮาบ่ผ่อเฮาก็บ่ฮู้ ถ้าเฮาผ่อเฮาเจ้นจะฮู้ หน้าตี้มันก็คือขยายพันธุ์ของมัน เอาไปติดตี้สนามโฮงเฮียน แล้วก็เอามาใซ้ตี้บ้าน มันเฮี้ยต๋ามบ้าน มันก็ออกนอกตี้บ้าน มันทำหน้าตี้ของมัน หญ้าก่อน นิ้วมือห้านิ้วตี้อยู่ในมือของเฮา ใผบ่ฮู้ เฮาก็ใจ๊มันตึงวันตึงวัน เฮาบ่ฮู้ ความจริงนั้นมีหน้าตี้ของมัน ของใผของมัน เฮาบ่ได้เอามาใจ๊บ่ดาย นิ้วจี๊มีหน้าตี้ในก๋านจี๊ จี๊หั้นจี๊นี่ เป๋นนายของมือตึงห้านิ้ว ถ้าจะจี๊ไปตางใต้ตางเหนือ ก็ใจ๊นิ้วจี๊ นิ้วจี๊นี่เหมือนกับหัวหน้าคน ต้องมีมันสมอง ต้องมีความกึ๊ด เมื่อเดือนนี้ตี้ผ่านมานี่ บางบ้าน ผู้ใหญ่บ้าน เปิ้นมีความกึ๊ดดี เอา ป่าวหื้อจาวบ้านแป๋งซุ้มแป๋งประตู๋ต๋ามประทีปโคมไฟเน่อ ก้าป่าวประกาศบ่ดายยังบ่ปอ มีก๋านประกวดซุ้มประตู๋บ้าน อันเนี้ยเป๋นความกึ๊ดตี้ดี ไปหื้อคนอื่นทำก็บ่ได้ จะต้องเป๋นกำนัน จะต้องเป๋นผู้ใหญ่บ้าน อันเนี้ยจี๊ พอจี๊ออกไปแล้วคนก็เยียะกั๋นทำกั๋น ตัดสินได้คะแนนกั๋นก็ผ่านป๊นไปเหียปี๋เหียปี๋ อันนี้ยกตั๋วอย่างหื้อฟังง่ายๆ นิ้วก๋าง มันยาวเหลือเปิ้น เฮาหันว่ามันบ่ได้ประโยชน์หยัง โอ้ ประโยชน์ของมันล้นเหลือเน่อ มันยาวเหลือเปิ้น เวลาล้างก๊อกล้างแก้วนี่ นิ้วอื่นนี่จกบ่เถิงก้นน่ะ นิ้วก๋างมันยาวเหลือเปิ้น ล้างก้นแก้วก้นก๊อกได้สบาย สบาย สบาย นิ้วก๋างนี่เหมือนกับคนตี้มั่งมีสีสุขอยู่ในบ้านเฮา คนตี้มีความฮู้สูงๆ อยู่ในบ้านเฮา เมื่อคนอื่นกึ๊ดอะหยังบ่ออก นิ้วก๋างนี่เป๋นผู้ออกความกึ๊ดความหันหื้อ เงินทองมาใจ๊จ่ายบ่ปอ นิ้วก๋างนี่ออกจ้วย เพราะว่าตั๋วสูงเหลือเปิ้น มีปออยู่ปอกิ๋น ปอใจ๊ปอสอยนี่เป๋นต้น อันเนี้ยคือคุณภาพของนิ้วก๋าง นิ้วนางนี่บ่มีตี้ใจ๊ ส่วนมากคนเฮาจะเอาไว้ประดับประดา ใส่แหวน มันบ่น้อยบ่ใหญ่ ปอดี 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 ถ้าจะเอามาเปรียบเหมือนกับจาวบ้านเฮา เปรียบเหมือนกับแม่ย่าแม่ญิง ทำอาหารก๋านกิ๋น เวลาเปิ้นมีก๋านมีงาน ทำอาหารก๋านกิ๋นเลี้ยงปี้เลี้ยงน้อง ใจ๊แม่ญิง ใจ๊นิ้วนาง คือความงามอ่อนละเอียด คนอื่นไปเยียะก็บ่เหมือนแม่ย่าแม่ญิง บ่อ่อนละเอียดตวย นอกจากนั้นยังไปสร้างความเดือดร้อนแถม มีโทรศัพท์มาบอกหื้อตุ๊ลุงว่า หื้อกลุ่มแม่บ้านเยียะกิ๋น ตกกิ๋น ใจ๊ผักใจ๊ไม้น่ะดีแล้ว ป้อจายอย่าไปยุ่ง เพราะบ่ใจ้หน้าตี้ของป้อจาย ไปแล้วยังบ่ปอ อย่างเพลงเขาฮ้อง จั๊วลอดหิ้น เอาจิ๊นลอดหัวตวยแถม ไปลักเอาของเปิ้น เอาเมือกิ๋นบ้านกิ๋นจองแถม ไปค้ำเปิ้นแถม ถ้าแม่ญิงไปนี่มันบ่ค่อยมี มีก็มีน้อยตี้สุด เอาถงเสี้ยวๆ ไปตวย ม่อนแม่นก่อนแก่นเอาไปหื้อผัวหื้อลูกหื้อเต้า มันมีน้อย แต่ส่วนมากนี่เอาไว้นิ้วนางเต๊อะ ประดับดอกไม้อะหยังก้า ต๋ามบ้านต๋ามจอง ประดับผ้า ประดับอะหยังก็ไว้หื้อแม่ญิง แม่ย่าแม่ญิง นิ้วก้อยนี่เอาไว้ควักขี้มูก เหมือนกับละเอกละอ่อนอยู่กับบ้านกับจอง ใจ๊ง่าย ไปไหนก็ใจ๊ง่าย มันมีหน้าตี้ของมันหมด เมื่อเฮาทำหน้าตี้บ่ได้ก็จะไปนั่งกาคันไดอยู่ หื้อคนอื่นทำ นิ้วโป้นี่ตุ๊ลุงเอามาเปรียบเหมือนชาติ ศาสนา พระมหากษัตริย์ มันแข็งแรงเหลือเปิ้น ฟันไม้ก็ต้องใจ๊นิ้วโป้จ้วย ขุดดินก็ต้องใจ๊นิ้วโป้จ้วย อันนั้นเป๋นเครื่องจ้วยเติมเสริม เติมหื้อเฮา ถ้าเฮาปฏิบัติดีปฏิบัติชอบแล้วเปิ้นถึงจะจ้วย ก๋ำลูกกวยถ้านิ้วโป้บ่จ้วยก็บ่มั่น เพราะฉะนั้นจะต้องเคารพนับถือประเทศชาติบ้านเมืองอยู่ในกฎหมายบ้านกฎหมายเมือง ศาสนาก็ต้องอยู่นั่งอยู่ในหัวใจ๋ตลอดเวลา คือคุณธรรมและศีลธรรม พระมหากษัตริย์องค์ประมุขของชาติ ต้องตั้งอยู่ในหัวใจ๋ เอาไว้ในใจ๋ เมื่อเอาไว้ในใจ๋แล้ว เฮาจะบ่กึ๊ดก่อกรรมทำความชั่วหยัง นี่คนเฮามีหน้าตี้กู้อย่างกู้อย่าง เกิดก็มีหน้าตี้รองรับตังปื๊น เวลาย่ำใส่บ่าหิน ย่ำใส่หนาม ย่ำใส่ไม้ จ้องก็มีหน้าตี้ก๋างไว้บนหัว เสื้อก็ปกปิดอวัยวะหื้อความอบอุ่นร่างกาย เตี่ยวก็มีหน้าตี้ปกปักปกปิดอวัยวะ ผ้าขาวม้านี่ซ้ำมีร้อยแปดพันเจ้า เอานุ่งอาบน้ำก็ได้ นุ่งผ่อนคลายอารมณ์ก็ได้ เอาเจ็ดตั๋วก็ได้ เอาห่มก็ได้ เอาปู๋นอนก็ได้ เอาตุ้มก็ได้ เอาปันแข้งปันขาก็ได้ เอาแป๋งหื้ออู้หื้อละอ่อนนอนก็ได้ คนเฮาก็เช่นเดียวกั๋น เมื่อเฮาบ่มีความสามารถแล้วก็ลาเหีย มีหลายคนเป๋นลูกป้อจายปอบ เมื่อทำหน้าตี้แล้วก็บอกว่าจะทำไปชั่วครั้งชั่วคราวเน่อ เถิงเวลาแล้วก็เมื่อมันเข้ารูปเข้ารอยแล้วเขาก็จะลาละ ลาแต๊ บ่สร้างอำนาจบาตรใหญ่ไว้หื้อใผ อันเนี้ยลูกป้อจายแต๊ๆ ขอหื้อเป๋นอะหยังก็จ้างเต๊อะ ป้อออกแม่ออกปี้น้องตังหลาย ปฏิบัติหน้าตี้ของตั๋วหื้อถูกต้อง อย่าไปขวางอำนาจ ขวางตี้ขวางตางกั๋นอยู่ เต๊อะ กำกึ๊ดของคนบ่ดาย อันนี้บ่ใจ้ไล่ใผ บ่ใจ้ว่าหื้อใผสักคน เมื่อตุ๊ลุงทำหน้าตี้จาอี้เผื่อแผ่เอื้อเฟื้อ ก็ต้องทำหื้อถูกต้อง หื้อถูกต้อง เมื่อถูกต้องแล้ว ใผว่าบ่ดี เฮาก็ดีใจ๋คนเดียวเฮา ตี้อำเภอแม่ริมนี้เปิ้นแต่งตั้งหื้อตุ๊ลุงเป๋นหน้าตี้ปกครองคณะสงฆ์ในอำเภอแม่ริม ตุ๊ลุงก็ทำทุกอย่างตี้ทำได้ ปี๋นี้รณรงค์หื้อพระสงฆ์พระเจ้าในอำเภอแม่ริม สอนละอ่อน ตุ๊เจ้าพระเณรตี้สอบบาลี สอบนักธรรม สอบอภิธรรมได้ เฮาก็เอามาแจกกั๋นเป๋นตี้เป๋นตี้ แล้วหื้อรางวัลกับเขา น้อยเดียวก็ยังดีกว่าตี้เฮาบ่ทำหยังสักอย่าง เฮาจะไปขวางอำนาจไว้ ตุ๊ลุงฮู้ตั๋ว ถ้าทำบ่ได้แล้วก็จะระบายคนอื่นนี่ยังทำได้อยู่ ขอหื้อปี้น้องตังหลายหื้อทำต๋ามหน้าตี้นั้นเต๊อะ อย่าไปมานั่งกาคันได กาไว้อย่างนั้นขึ้นก็บ่ขึ้น ลงก็บ่ลง อันนี้ว่าไปต๋ามเนื้อผ้าเน่อ อย่าไปย้ายคันนา อย่าไปกาต๋าจั้ง อย่าไปนั่งกาคันได ถ้าหากว่าไปกระทบกระเทือนหูใผคนใดคนนึ่ง ตุ๊ลุงก็ขอหื้อยกปื๊นตี๋นฟังเต๊อะ บ่ได้กระทบกระเทือนแต๊ๆ ว่าไปต๋ามน้ำต๋ามเนื้อ กับมันเป๋นเหตุหื้อกายวิเวก กายวิเวกเป๋นเหตุหื้อเกิดจิตวิเวก จิตวิเวกเป๋นเหตุหื้ออุปาทิวิเวกเกิดขึ้น คือกิเลสตั๋วน้อยตั๋วใหญ่ ความเศร้าหมองต่างๆ มันจะหมดไป ยกมือไหว้เนี่ย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง การทำความเข้าใจคือการศึกษา ศึกษาเรียนรู้คนอื่น และให้คนอื่นศึกษาเรียนรู้เราด้วย พระสงฆ์อยู่ได้เพราะศรัทธาจากศาสนิก และศาสนิกอยู่ได้เพราะปัญญาจากพระสงฆ์ หน้าที่หลักของพระสงฆ์คือการทำงานเผยแผ่ชี้ทางสวรรค์ คือทำให้คนที่ยังไม่เข้าใจมีความเข้าใจถูกต้อง แม้ใน ขอมือไหว้เจ้าปี้นายน้องตี้เคารพทุกท่านครับ สาระธรรมกำเมืองครับ ปิ๊กมาปะกับเจ้าปี้นายน้องเฮาแล้วนะครับ อยู่อู้จ๋ากั๋นตี้นี้ด้วยเรื่องราวสาระตี้มีอยู่ในธรรมเมืองของเฮานะครับ ปิ๊กมาอู้จ๋ากั๋นกับเรื่องของวิโลมาม้างคอกครับ เล่ากั๋นมาประเดี๋ยวนี้เจ้าป้อพญาเมืองมิถิรากับเจ้าป้อพญาติสสะกับแม่พญาปทุมมเกสีกะ อยู่ปกบ้านครองเมืองของเปิ้นไป โอ้ เมืองมิถิรานี่เป๋นเมืองม่วนเมืองงันว่าอั้นนะ ใผก็ใค่ก๊า ใผก็ใค่ขาย ปากั๋นมาเตียวแอ่ว เปิ้นว่า อันตึงบ่มีหมู่โจ๋รหมู่มารอะหยังตังหลายนะครับเนาะ อันข้าวน้ำมีหลายแล ลูกไม้แผ่ถมถอง คนเตียวกองละลาด บ่ฮู้ขาดนันเนือง จุมจาวเมืองน้อยใหญ่สุข บานไขว่ญิงจาย ย้อนต๊าวบุญผายธิราช บ่เว้นขาดเสียธรรมนะ เจ้าป้อพญาก็ปกบ้านครองเมืองมาเป๋นอันดีอันม่วนธรรมะนะครับเนาะ โอ้ อยู่ตวยกั๋นมาครับ กับเจ้าแม่ปทุมเกสี พอบ่เมินมาเต้าใดนะครับเนาะ เจ้าแม่ปทุมเกสีก็มารกะนะครับ อันตี้มารนี่บ่ใจ้หยังนะครับเนาะ ปู๊นบนอันสวรรค์จั๊นตุสิตาปู๊นนะครับเนาะ มีเตวบุตรต๋นนึ่งเสี้ยงบุญครับ เสี้ยงบุญจากอันสวรรค์จั๊นตุสิตาก็ลงมาเกิดในต๊องของปทุมเกสีกะ โอ้ ปอว่าอันหันว่าเมียของตั๋วเก่ามารตะอั้นน่ะนะครับเนาะ เจ้าป้อพญาเอาละนะครับเนาะ ก็อันหื้อคนผ่อหื้อคนกอยของกิ๋นของใจ๊อะหยังตังหลายผ่ออย่างดีอะนะครับ อันเมียป้อพญาอย่างนะครับเนาะ ทีนี้ก็อันอยู่มาได้ 10 เดือนกะนะครับ เกิดลูกแหละ โอ้ ปอเกิดลูกออกมาซ้ำได้ลูกป้อจาย ปะโถโถโถ อันใดจะมาม่วนเต้ากับได้ลูกป้อจายแถมนะครับเนาะ อันแต่ก่อนมันก็บ่ฮู้ลูกนะครับ ว่าลูกตี้มันอยู่ในต๊องเนี่ยนะครับ มันจะเป๋นแม่ญิงกา เป๋นป้อจายกาอี้น่ะ ถ้าเอาจ๋นเกิดออกมาปู๊นเนาะ เถิงจะมาฮู้ว่าเป๋นใผอย่างใดอี้นะนะครับเนาะ ก็เจ้าป้อพญาปอฮู้ว่าได้ลูกเป๋นป้อจายตะอั้นน่ะ ปะโถโถโถนะครับเนาะ บอกหื้อคนตังหลายผ่อหื้อมันดีๆ เน่ออี้น่ะ อันเนี้ยจะเป๋นหน่อเนื้อเจื้อไขต่อไป แถมจะได้เป๋นเจ้าฟ้าเจ้าแผ่นดินในวันตังหน้าลูกอี้น่ะ ก็อันตั้งจื้อหื้อลูกของตั๋วเก่าว่าวิโลมกุมาร โอ้ วิโลมกุมารนี่อันป้อผ่อดีเลี้ยงดีนะครับเนาะ คนตังหลายจ้วยกั๋นผ่อจ้วยกั๋นกอย ปะโถโถโถ อันปันใหญ่ เปิ้นว่ามันตึงบ่ได้เมื่อยไข้หนาวใน โรคาภัยพยาธิก็บ่มาปาดอินทรีย์ สำราญดีจะใจ๊ จ๋ำเริญใหญ่เร็วพลัน ว่าอั้นน่ะ ใหญ่ขึ้นมา ใหญ่ขึ้นมาแหละนะครับ อันนี้อย่างเปิ้นเป่าลมแต๊ๆ นะครับนี่นะ อันนี้เจ้าป้อพญาหื้อผ่อลูกไปลูกมา 16 ปี๋มาแล้วลูกนะครับเนาะ โอ้ เป๋นบ่าวละกะประเดี๋ยวนี้นะครับ วิโลมาเป๋นบ่าวแล้วประเดี๋ยวนี้นะครับเนาะ ทีนี้ปอลูกขึ้นบ่าวมาแล้วเนี่ยนะครับ เจ้าป้อพญาติสสะกึ๊ดใจ๋ของเปิ้นอย่างอี้ ลูกเฮาก็ใหญ่มาจ๋นป่านนี้แล้ว 16 ปี๋แล้ว เฮาประเดี๋ยวนี้ก็อายุมาได้หลายสิบปี๋แล้วนะอี้น่ะ เอ๊ะ เยียะหยังก็บ่ใค่ได้อย่างใจ๋ละเฮ้ยนะ อิดหิวอ่อนโรยแรง มาประเดี๋ยวนี้ลูกใหญ่แล้ว สายรอมแปงลูกหล้าก็ใหญ่ก้าเติงตัน ควรปงปันผาสาทตึงไพร่ราชประชา หื้อปุตต๋าลูกเต้าได้เป๋นเจ้าแตนไป โอ้ ก็กึ๊ดเวยขนาดลูกนี่นะครับเนาะ ลูก 16 ปี๋จะหื้อลูกได้เป๋นเจ้าฟ้าเจ้าแผ่นดินนะลูกนะครับนะ เอา เปิ้นกึ๊ดใจ๋ของเปิ้นว่า อันตั๋วเก่าเนี่ย ถ้าว่าอันเมื่อตั๋วเก่ายังมีอยู่เนี่ย ถ้าเอาหื้อลูกได้เป๋นเจ้าฟ้าเจ้าแผ่นดินแตนตั๋วเก่าไป หื้อเขาปกบ้านครองเมืองไป เฮาก็จะได้นั่งผ่อเขาก่ะ อันใดมันถูกบ่ถูกจะได้บอกหื้อมันไปตวยอี้นะ เออ อันนี้ตี้จริงจะว่าอันหื้อลูกได้เป๋นเจ้าฟ้าเจ้าแผ่นดิน อายุยังหนุ่มยังน้อยก็บ่ใจ้นะนะครับเนาะ เปิ้นก็กึ๊ดจัดดีของเปิ้นน่ะนะครับเนาะ หื้อมันเป๋นเจ้าฟ้าเจ้าแผ่นดินไปตวยก่อน แล้วก็เฮาได้ผ่อได้กอยมัน อันใดมันบ่ถูกบ่เถือ ในเวลาตี้มันสอนกั๋นบ่ดายนะ ลูกถ้าได้เป๋นเจ้าฟ้าเจ้าแผ่นดินเยียะอย่างอี้ เป๋นอย่างอี้เน่ออี้นะ มันบ่เหมือนของแต๊ หื้อมันได้เป๋นแต๊ๆ หื้อมันนั่งอยู่บนแต้นหั้น มีเรื่องอะหยังจะมาอู้จะมาจ๋า พิจารณาก็ว่ากั๋นไปอี้นะ อันใดมันบ่ถูกบ่เถือ เฮาก็ก้อยจิก้อยตอมกั๋นไป บอกกั๋นไป นะ อันนี้เป๋นกำกึ๊ดของเจ้าป้อพญาติสสะเน่อนะครับเนาะ โอ้ ปอกึ๊ดใจ๋ของเปิ้นอย่างอั้นแล้วเนี่ยนะ ก็เลยหื้อฮ้องตั๋วของอันบ่าอ้ายวิโลมามาหากะ หมู่เสนาอามาตย์ตังหลายมากั๋นตวย ตึงเมียของเปิ้นตวยนะครับเนาะ ปทุมเกสี เล่าเรื่องตึงหมด ตึงหมดเนี่ยนะ ตึงหมดตึงมวลเนี่ย หื้อกับหมู่เสนาอามาตย์ตังหลายฟังลอ ประเดี๋ยวนี้เฮาก็เฒ่าก็แก่มาตึงวันตึงวันละ จะหื้อลูกเฮาได้เป๋นเจ้าฟ้าเจ้าแผ่นดินนะ หื้อได้เป๋นเจ้าพญาแตนแต้นเป๋นหลักแก่นบุรี หื้อมนตรีไพร่ใต้สุขปานไขว้ปาลาว่าอั้นนะ โอ้ ปอบอกไปอย่างอี้แล้วเนี่ยนะครับเนาะ โอ้ คนสักคนนี่ถ้าเป๋นลูกแล้วป้อมายกสมบัติหื้อก่อนอย่างอี้เนี่ยนะครับ จะม่วนอกม่วนใจ๋นะ เฮาเนาะ บ่ไล่บ่ใจ้ว่าเผียวต๋ายก่อนเฮาเถิงจะมาได้เป๋นนี่หายนะ อันนี้บ่ต๋ายแต่ป้อยกหื้ออี้นี่นะครับเนาะ ปะโต๊ะ ถ้าเป๋นสักคนนี่มันจะลู่เอาแล้วนะครับเนาะ สักเตื้อป้อเนี่ยบ่ตันยกหื้อ เตื้อลู่เอาก็มีนะนะครับ แต่อันนี้เปิ้นยกหื้อก่อนอย่างเอี้ยนะครับเนาะ ก็จะม่วนอกม่วนใจ๋กะ เออ วิโลมาบ่อย่างอั้นแถมเมาะเฮ้ย ปอป้อว่าจะหื้อเป๋นเจ้าฟ้าเจ้าแผ่นดินแตนแต่อั้นน่ะนะครับเนาะ วิโลมายกมือไหว้สาป้อของตั๋วเก่าลูก โอ้ ป้อเหย ขออนุญาตปงปันหื้อลูกนี่ได้ไปเตียวสอดเซาะหาตี้ฮ่ำตี้เฮียนก่อนเต๊อะว่าอั้นน่ะ ถ้าไปฮ่ำเฮียนหนังสือ ไปเอาสิปปคุณอะหยังตังหลายมาแล้วนี่นะ มีสัพพะวิชาอยู่กับตั๋วแล้วเนี่ย ก็จะเป๋นเจ้าบ้านเจ้าเมืองจะใดก็ตึงบ่ขัดบ่ข้องไอ้นะ ขอเต๊อะป้อไอ้นะ โอ้ ปอโดนกำนี้เข้าไปแต่อั้นน่ะนะครับเนาะ อันตั๋วของเจ้าป้อพญาติสสะกะ โห ลูกมาขออย่างอี้ เฮาบอกหื้อแล้ว ลูกยังมาว่าจะไปฮ่ำเฮียนสัพพะวิชาเหียก่อนอย่างเอี้ย มันก็กึ๊ดกั๋นไปสองอย่างนะ นะครับเนาะ คือตั๋วของวิโลมาเนี่ยก็ว่าตั๋วเก่าเนี่ยยังบ่มีสัพพะคุณสัพพะวิชาตังหลายเตื้อ จะมาเป๋นเจ้าบ้านเจ้าเมือง โอ้ เถิงจะมีทหารดีปานใดก็จ้างเต๊อะ เก่งปานใดก็จ้างเต๊อะ ถ้าเจ้าเมืองบ่ฮู้ บ่หลวก บ่มีอันสิปปคุณตังหลายแล้วเนี่ยนะ เขาก็จะมาติมาฉินนินทาดูถูกว่าร้าย เพราะฉะนั้นเปิ้นก็บอกหื้อป้อเปิ้นก็ว่า โอ้ ขอหื้อผมไปฮ่ำเฮียนหนังสือเหียก่อนเต๊อะอี้นะ แล้วจะเป๋นเจ้าบ้านเจ้าเมือง เจ้าป้อพญาติสสะได้ยินใส่อั้นก็เลยบอกหื้อลูกของตั๋วเก่ากับลูก เฮ้ย จะไปฮ่ำไปเฮียนหนังสือ ไปฮ่ำไปเฮียนหนังสือตี้ไหน โอ้ จะออกจากบ้านจากจองไปเฮียนเอาอี้ อี้นะ ลูกกึ๊ดกอยกับบ้านเฮานี่ก็มีปะเลอะขี้เต๋อนะอี้นะ บ้านเฮาเนี่ย คนฮู้สัพพะคุณสัพพะวิชาตังหลายเนี่ย มันตึงบ่มีบ้านไหนเมืองไหนจะมาเต้าแล้ว เอาหมู่นั้นน่ะมาเป๋นครูสอน เอาหมู่นั้นน่ะมาสอนหื้อ จะเอาใผตี้ไหน จะเอามวยเจิงกา จะเอาหอกเอาดาบ เอาอะหยังตังหลายน่ะ บอกหื้อเขาหมู่นั้นมาสอนกับลูกอี้น่ะ บ่ถ้าไปอะลูก บ่ถ้าไปเฮียนอะ เดี๋ยวอี่ป้อจะบอกหื้อมาสอนหื้ออี้น่ะ โห วิโลมาปออี่ป้อว่าอย่างอี้แล้วเนี่ยนะครับเนาะ ก็ยกมือไหว้สาป้อของตั๋วเก่าแถมอะ โอ้ ป้อเหย บ่ใจ้อย่างอั้นนะอี้น่ะ อันกำตี้ป้อว่ามาเนี่ยก็ตึงแม่นแต๊อี้น่ะ แต่มันก็มีกำตี้เปิ้นคนสมัยบ่าก่อนเปิ้นเล่ากั๋นเอามาไว้แถมนะ กึ๊ดก็แล้วมันก็น่าเป๋นดีอย่างตี้เปิ้นว่านะป้อนะอี้น่ะ คนเจ้นสมัยบ่าเก่าเปิ้นว่ากั๋นเอาไว้ว่า ดอยหินผานี้ไซร้ว่าสูงใหญ่เหลือใจ๋ ดอยถัดไปปายหน้าสูงใหญ่กว่ายังมี เขียดกาลีอี่ฮวกอยู่ในบวกควาย นอนล่าสอดซ่อนหลีกเล่น โลดแล่นเต้นจอมกั๋น บ่เกยหันน้ำกว้าง คือต้าต๊างกงกา ก็สัญญาฮู้ไขว้ว่าบวกควายใหญ่เหลือหลาย นี่ เอากำบ่าเก่ามาเล่าหื้อป้อฟังโลดนะครับเนาะ โอ้ ปอเอากำบ่าเก่ามาเล่าหื้อป้อฟังอี้แล้วเนี่ยนะครับเนาะ ป้อพญาก็จ๋นใจ๋เหมือนกั๋นก่ะ ดอยนี้ว่ามันใหญ่แล้ว มันสูงแล้วเนี่ย ไปตังหน้าสูงเหลือยังมีแถมอยู่นะ อันนี้ว่างามแล้ว ไปตังหน้ายังว่างามแถมอยู่นะ เขียดอี่ฮวกอยู่ในบวกควาย มันว่ามันกว้างเสี้ยงตี้ละอี้นะ มันเล่นอยู่ต๋ามในหั้นนะ โอ้ ของเฮานี่มันกว้างเหลือเปิ้นละอี้นะ ใหญ่เหลือเปิ้นละอี้นะ มันบ่เกยหันน้ำกว้าง มันบ่เกยหันน้ำใหญ่ มันก็ว่าบวกควายนะ มันกว้างเหลือเปิ้นละอี้นะ โอ้ ขอหื้อผมได้ไปเฮียนเต๊อะอี่ป้อ ถ้ามันฮู้สัพพวิชาอะหยังตังหลายมาแล้วนี่นะ นี่นะ มันมาฮู้ตึงตังใน ฮู้ตึงตังนอก ฮู้ของเปิ้นมาแล้ว อันใดตี้มันเป๋นยอดสัพพวิชาตังหลาย ตี้เปิ้นมีกั๋นในบ้านเมืองใดอะหยังตังหลายเนี่ย ไปฮู้ของเปิ้นมาหมดมาเสี้ยงแล้วเนี่ย แล้วก็มาฮู้ของเฮาแถมมาลูน มันก็ตึงบ่เป๋นหยังอี่ป้อ ขอผมไปเต๊อะอี่ป้ออี้นะ อันโดนกำลูกว่าอย่างอี้ เจ้าป้อพญาก็บ่ฮู้จะว่าจาใดแถมก่ะนะครับเนาะ ลูก แต๊ๆ ลูกก็กึ๊ดดีนะ นะครับเนาะ อ๋อ ถ้าจะไป จะไปตกยามใดอะอี้นะ โอ้ เพราะว่าจะไปตกยามใดอะอี้นะ เลือกเอามาก่ะอี้นะ ตั๋วของอันปทุมเกสี เอาแถมเมาะลูกเอ๋ย อันแม่ก็มีลูกอยู่คนเดียวเอี้ย บ่ถ้าไปอะลูกเหยอี้นะ อยู่บ้านเฮานี่เต๊อะอี้นะ กำตี้ป้อว่าเนี่ย มันบ่เต้ากำตี้แม่ว่าแถมเมาะนะครับเนาะ คืออันความฮักของคนตี้เป๋นแม่กับลูกเนี่ยนะครับเนาะ มันตึงอย่างว่านั้นนะ อันแม่นี่มันตึงบ่ใค่หื้อลูกได้ตุ๊กข์ จะไปอันหันลูกออกไปแล้วไปโดนยุงขบ ไปเป๋นอันนั้นไปเป๋นอันนี้นะ โอ้ คนตี้เป๋นแม่นี่ตึงเหลือเปิ้นเหลือต้านนะนะครับเนาะ อันป้อนี่บ่ใค่ว่าตะใด อันป้อนี่อนุญาตปงปันหื้อไปได้แล้วเนี่ย เพราะกึ๊ดหาวันตังหน้า แต่ตั๋วของแม่นี่บ่ได้กึ๊ดอย่างอั้นแถมเมาะนะครับเนาะ วิโลมาก็บอกอันวิโลมาเนี่ยนะครับเนาะ แม่ก็บ่ใค่หื้อไป กับแม่ก็มาบอกหื้อแถมอันหลายอันหลายสิ่งหลายอย่าง โอ้ แต๊หน่อยนะ ถึงแม้ว่าแม่จะว่าจาใดก็แล้วแต่เต๊อะนะครับเนาะ แต่ตั๋วของบ่าอ้ายก็ตึงห้ำจะไปอยู่ติ๊กๆ อะ แม่ มันจะตุ๊กข์มันจะยากสักมอกใดอะอี้นะ อันผมก็เป๋นลูกป้อจายโล เปิ้นยังไปได้ยังบ่หันเป๋นหยัง หื้ออั้นก็จะไปอะอี้นะ ตึงจะไปอะ โอ้ มันบ่ใจ้เมินไป บ่าเผียว 10 ปี๋อะ จะปิ๊กมาละอี้นะ บ่าเผียว 10 ปี๋ ว่าอั้นนะนะครับเนาะ จะไปเซาะฮ่ำเฮียนหนังสือ เสร็จเรียบร้อยแล้ว ได้เสร็จสิบประคุณสัพพวิชาตังหลายแล้ว จะปิ๊กบ้านปิ๊กเมือง อันนี้เป๋นกำตี้ได้หื้อกับแม่ของตั๋วเก่าเอาไว้ โอ้ ปทุมเกสีปอว่าลูกของตั๋วเก่ามาว่าอี้หื้อเหลือแก่แล้วเนี่ยนะครับเนาะ อันก็บ่กล้าจะว่าจาใดแหละนะ อั้นก็ต๋ามใจ๋ลูกเต๊อะ แต่ในวันตี้ลูกไปเนี่ยนะครับ ไห้เหลือเปิ้นเหลือต้าน ก็คือเนี่ยแม่เนี่ยนะครับเนาะ ปทุมเกสีเนี่ย ลูกเหย ถ้ามันตุ๊กข์มันยากก็ปิ๊กบ้านเฮาเหียเต๊อะอี้นะ ไปต๋ามก๋างต้าก๋างตาง มันบ่ม่วนบ่งันจาใดก็ปิ๊กมาบ้านเฮากะอี้นะ เนี่ยมันตึงเป๋นเอี้ยนะครับ คนตี้เป๋นแม่นี่นะ นะครับเนาะ พอลูกออกจากบ้านแล้ว โอ้ สักเตื้อลูกจะไปฮ่ำไปเฮียนหนังสือ จะไปเยียะก๋านนี่นะ มันตึงบ่ใค่หื้อไปเหยนะ สักเตื้อลูกไปแล้วยังตวยปิ๊กเอามาแถมนะ นะครับ อันมันเป๋นเรื่องของความฮักครับนะ อันนี้ของอันนี้มันบ่มีกับใผ ใผบ่ฮู้นะครับเนาะ อันถ้ามันตัดกับตั๋วแล้ว จะฮู้ละนะครับ โอ้ ลูกไป 2-3 วันแรกนี่มันตึงบ่ได้หลับได้นอนนะนะครับเนาะ อันนอนก็ตึงบ่หลับ กึ๊ดเติงหาเขาเนี่ย ปะโถ กว่ามันจะมาได้ตี้ได้ตางของมันได้นะ มันบ่ฮู้นะครับว่ามันกี่เดือนกี่ปี๋นะ นะครับ แต่ก้อยๆ ลืมไป มันบ่ลืมนะครับ คือก้อยๆ เกยไป เกยไปนะ นะครับเนาะ จ๋นว่า โอ้ เผื่อมันจะมากึ๊ดมากำนึ่ง ลูกเฮียนจบปอดีละอี้นะ อันนี้ปทุมเกสียังกึ๊ดเติงหาลูกของตั๋วเก่าอยู่อั้นนะ นะครับเนาะ วันตี้อันบ่าอ้ายวิโลมาไปเนี่ยนะครับ ก็ไห้ก็ฮ้องไปละนะครับเนาะ อ่ะ ป่อยหื้ออันปทุมเกสีเป๋นไห้เป๋นฮ้องเอาไว้ก่อนก็แล้วกั๋นนะครับ ยั้งฟังเพลงกั๋นสักเพลงก่อนดีกว่า ก็เดี๋ยวเฮาก็ปิ๊กมาว่ากั๋นต่อครับ ฟังเพลงก่อนครับ เจิญเลยครับ ผัวเมียฮักกั๋นเต็มตี้ สุขีหวานมันคลอเคลีย ความฮักคือความเข้าใจ๋ ลงเอยกั๋นได้ก็บ่ทำหื้อเสีย ฮ่วมสุขฮ่วมตุ๊กข์ฝ่าฟัน ฮู้ใจ๋กั๋นในจะเต้าผัวเมีย ตั๋วมันก๋านบ่ฮู้จักอ่อนเพลีย วันนี้เมียเลยอยากเอาใจ๋ วันนี้เมียอู้แบบมีเลศนัย เออ มาละก่าอ้าย ไปอาบน้ำอาบท่าหื้อก่อนไป เออ อ้ายจะกิ๋นข้าวก่อน กาว่าจะเอาอันนั้นก่อน เออ กิ๋นข้าวก่อนดีกว่า วันนี้หิวข้าว พอกิ๋นข้าวแล้วจ๋นอิ่ม เมียยิ้มลุกเปียเล้ามาทันใด บอกผัวพิเศษวันนี้ สูเมาเต็มตี้ บ่ถ้าเกรงใจ๋ ผัวกำยุบสวะยุบวาง พอเหล้าในปางอย่างบ่จื้นใจ๋ เดือดจ๋มเป๋นฟืนเป๋นไฟ ความตั้งใจ๋เสียไปอย่างแฮง ความตั้งใจ๋มันกลับกลายเปลี่ยนแปลง เอาอ้าย กิ๋นข้าวอิ่มแล้ว น้องเอาวางไว้นี่เน่อ เออ นั่น แต่เจ๊ายังบ่เอามา เออ กิ๋นข้าวบ่อิ่มอะ กิ๋นเหล้าตวยไปแถมมันก็อ้ออันนะก่า ก็ตะกี้น้องถามอ้ายแล้วลอ ว่าอ้ายจะกิ๋นข้าวก่อน ว่าจะเอาอันนั้นก่อน อ้ายหังว่าจะกิ๋นข้าวก่อน นี่บ่ใจ้ก่า ก็ใผไปฮู้ว่ามันเป๋นเหล้าอะ นอ นอ ค่ำนี้ขอเมาหื้อหายอยาก สมปากมาตั้งเมื่อตะวันแลง คาบนี้บ่มีปัญหา แก้ตั๋วตะว่ามันมากิ๋นแหนง เพราะเล่นเอาหน้าแตกหน้าหงาย บ่แล้วบ่หายเจ็บใจ๋เมียแปง ตั้งใจ๋ตึงบ่หื้อพลิกแปลง ขอเมาสักแลง ดับความวุ่นวาย ขอดื่มสักแลงหื้อมันเมาสบาย อ้าย อ้าย วันนี้อ้ายจะกิ๋นข้าวก่อน กาว่าจะเอาอันนั้นก่อน มา เอาอันนั้นก่อน อ้ายซื้อลาบมาตวยนี่ละ เออ อั้นก็รอสัก 20 นาทีเน่อ เดี๋ยวจะไปเอามาหื้อ โอ้ ก็แล้วเหล้าขวดตะวามีไหนเหียล่ะ ก็ตะวาแปะเปิ้นมา อ้ายบ่กิ๋น น้องก็เลยเอาไปคืนหื้อเปิ้นละ เออ นั่น กว่าจะปิ๊กมาเป๋น 20 นาที ลาบมันบ่ดีคายหมดว่ะ โอ้ บ่กิ๋นบ่เกินมาละเอ๊ะ เอาหื้อหมากิ๋นเหีย โอ้ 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 เอา ไอ้ดำ กิ๋นเหีย มา อันนั้นบ่มี เอาอันนี้ดีกว่า น้ำยังบ่ได้อาบเตื้อนะ มานี่ นี่ ไอ้คำ ไอ้คำ ไอ้คำแป๋ว เฮ้ย ป้อไอ้คำเจ็บต๊อง ถ้าจะเป๋นไส้ติ่งนะ หื้อไอ้คำไปหาโวยๆ เน่อ เขาเหมารถไปโฮงยาปู้นละ หื้อไอ้คำล่องไปหาโวยๆ เน่อ เออ นั่น ลาบก็บ่ได้จ้ำ เมียงามก็บ่ได้ใก้ ไส้อี่ป้อก็ซ้ำมาติ่งแถม ปากไว้ก่อนนะโอหลาน นะครับเนาะ ฟังเพลงกั๋นไปแล้ว ปิ๊กมาอู้จ๋ากั๋นต่อครับ สาระธรรมกำเมือง ผมวิโรจน์ อินทนนท์ ก่ำลังอู้จ๋ากับเจ้าปี้นายน้องของเฮาในช่วงเวล่ำเวลานี้กั๋นอยู่นะครับ FM 104.50 คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ครับ เป๋นแม่ข่ายถ่ายทอดเสียงนี้ไปต๋ามตังสถานีวิทยุเครือข่ายกัลยาณธรรมหลายๆ สถานีตวยกั๋นนะครับ ขอบคุณสถานีวิทยุกู้สถานีครับ ตี้ได้เอื้อเฟื้อหื้อรายก๋านสาระธรรมกำเมืองออกอากาศหื้อกับเจ้าปี้นายน้องของเฮาได้ฟังกั๋นนะครับเนาะ ไปแล้วครับ วิโลมาครับ ประเดี๋ยวนี้ อันเตียวเข้าแพะเข้าป่าไปแล้วครับเนาะ จะไปเฮียนสัพพวิชาลูก จะมีตี้ตังใดตี้เปิ้นว่ามันมี ปู๊นน่ะ ปู๊นในป่าหิมพานต์ปู๊นน่ะไอ้น่ะ มันจะมีหมู่ฤๅษีตังหลาย ตี้เปิ้นไปบำเพ็ญบารมีอยู่ตำในปู๊น หมู่เนี่ยเขาจะฮู้สรรพคุณตังหลาย อันหยังนักหนาปาป้าน ดีเหลือต๋ำบ้านต๋ำจองหยังตังหลายก่อนนี่น่ะ ก็บุบุญเข้าแพะเข้าป่าไปก่ะนะครับเนาะ อันไปเนี่ยนะครับ มันซ้ำม่วน เพราะว่าอันตั๋วเก่าเนี่ยก็บ่เกยจะออกจากบ้านจากจอง มันก็เหมือนกับว่าประเดี๋ยวนี้ โธ่ ได้ป่อยไปต๋ามอกต๋ามใจ๋ของตั๋วเก่าหรอ ไปนี่ก็ไปคนเดียวตวยนะนะครับเนาะ อันไปก็เตียวเข้าแพะเข้าป่าไปนะครับ ค่ำไหนนอนหั้นไป เวลานอนก็ขึ้นนอนบนต้นไม้ปู๊นน่ะนะครับเนาะ อันลุกมาลงมาก็มาเซาะหาหน่วยไม้หัวมันกิ๋น อันหยังไป อันนั้นนะครับ ไป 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 โอ้ ได้หลายวันเหลือแก่นะครับ เข้ามาในแพะในป่าเนี่ยนะครับเนาะ มาจับใส่วันนั้น ซ้ำเป๋นวันตี้มันอันบดฟ้าบดฝนนะครับเนาะ บดฟ้าบดฝนอย่างเดียวยังบ่ปอเตื้อนะครับเนาะ ตกเมื่อค่ำเมื่อแลงมา มืดตื้อมืดทึกไปตึงหมดละนะครับเนาะ ลมใหญ่ก็มี ฝนก็ซ้ำมาตกนะครับ เปิ้นว่าอันฝนตกหลายคละคืน ต้นไม้มื่นหนานำ ลมซ้ำต่ำถีบต้อง บ่ฮู้จ้องตางหนี ลมใหญ่ปั๊ดมาตวยตุ้มตุ้มตุ้มนะครับเนาะ ตั๋วของบ่าอ้ายก็เลยจะปั๊ดไปตางใด จะล่นไปตางใดก็บ่ฮู้จะไปตี้ไหนได้นะลูก เลยเอาผ้าโปกหัวของตั๋วเก่าเนี่ยนะ เอาผ้าโปกหัวเนี่ยนะครับ ตี้อันมัดหัวไว้ เคียนหัวไว้เนี่ยนะ ก็เลยเอามามัดตั๋วเก่ากะ เอาผ้านี่มามัดตั๋วเก่าติดกับต้นอันไม้ไฮ คืออันลมมันปั๊ดแฮงเหลือแก่เนี่ยนะครับเนาะ ตึงตังบนตังลุ่มโลดตุ้มตุ้มตุ้มอะนะครับ จ๋นว่าปอจะปิวตวยลมน่ะ โอ้ ถ้าอย่างอี้นี่กิ่งไม้อะหยังตังหลายตกลงมาใส่มันจะต๋ายแล้วนี่นะ ตั๋วของวิโลมากึ๊ดใจ๋อั้นแล้ว เตเอาผ้าของตั๋วเก่าออกมาแล้ว เอาผ้ามาฮ้วงกับต้นอันต้นไม้ไฮ แล้วก็อันมัดตั๋วเก่าติดหั้นกะนะครับ มัดตั๋วเก่าติดกับอันต้นไม้หั้นน่ะ โอ้ บ่เกยปะ บ่เกยฮู้ บ่เกยหันมาอย่างอี้มาก่อนลูนี่ ต๋าย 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 อี้เฮาจะมาต๋ายคำอี้เหียก้านี่หาอี้น่ะ อันกอดกับต้นไม้อยู่อย่างอั้นน่ะนะครับเนาะ ทีนี้ก็อันลมเนี่ยนะครับเนาะ มันปั๊ด มันเป๋นลมแฮงแต๊ๆ นะนะครับเนาะ เปิ้นว่าลมใหญ่กิดกิ๋ว ปั๊ดไม้ปิ๋วลากตื้น ปั๊ดปั่นขึ้นปายบน ก็มาจ๋นใส่เจ้า คือมาปั๊ดเก๊าโปสะไหล อันมีใบร่มกว้าง หื้อพัดปั่นกว้างบัดเดียว ไม้ฮากเหนียวหลายหลากก็หลูดจากป๋ายดอย ลมปาลอยวาวาดขึ้นอากาศเวหน ปะโธ่ อันนี้มันบ่ใจ้ย่อยลูนี่นะครับ ลมมันหยังลมแต๊ ลมว่ายกเอาต้นไม้ขึ้นไปบนฟ้าปู้นน่ะนะครับเนาะ อันลมตี้มันแฮงเนี่ยจะลมอันหยังนี่ตี้เปิ้นว่าเนี่ยนะครับเนาะ มันตึงนักแก่อี้นะนะครับเนาะ ลมแฮงนักแก่นะครับ จ๋นว่าปึ๊ดเอาต้นไม้ออกได้นะครับ ก็ปึ๊ดเอาต้นไม้ไฮ หรือว่าอันเนี่ยกะ อันโปสะไหลเนี่ยนะครับเนาะ ยกขึ้นฟ้าลูนนะครับ ตั๋วของบ่าอ้ายก็ติดไม้นะครับเนาะ ลอยขึ้นไปบนฟ้าปู้นน่ะนะครับ โอ้ มันปั๊ดไปแถมบ่ฮู้นะครับ ว่ามันเป๋นตี้ใก้ตี้ไก๋หมอกใด อันนี้ก็ตึงหลับต๋าปู้นน่ะนะครับเนาะ มันกั๋วเหมือนกั๋นลูนนะครับ ขึ้นไปตางบนปู้นน่ะ ทีนี้อันลมปั๊ดขึ้นไปตางบนปู้นแล้วเนี่ยนะครับ หอบไปจั๊ดไก๋แล้วนะนะครับเนาะ ลมมันอ่อนไปแล้วเนี่ยนะครับ ต้นไม้ก็ตกลงมากั๋นนะครับ ตกลงดินปู้นน่ะก็ล่ำท่อมมานะครับ ทีนี้ต้นไม้ตกลงมาแล้วเนี่ยนะครับ ไม้ไฮตกลงมาแล้วเนี่ย บ่าอ้ายก็อยู่ตางหั้นตวยลูนนะครับเนาะ โอ้ ตกลงมา มีตึงอันกิ่งตึงก้านอันหยังตังหลายเนี่ยนะครับ หักแหลกไขว้เหนือดิน ดูนะครับ ไม้หักเสี้ยงหมดอะนะครับ ตั๋วของบ่าอ้ายจะใดอะนะครับเนาะ วิโลมานี่ อันหน่อนรินทร์หนุ่มเน่า คือว่าเจ้าวิโลมากุมาร หน่อโพธิญาณยศยาว โอรสต๊าวมิถุลา ก็มรณาม้วยม้างก๋างป่ากว้างเดียวดาย เออ ต๋ายไปเหียแล้วลูนนี่แต๊เนาะ ก็ขึ้นไปได้กำเดียวเหียแต๊ เออ เฮ้ย วิโลมาต๋ายไปเหียละนะครับเนาะ อันต้นไม้ตกลงมาเนี่ยนะครับ ก็ขนาดกิ่งไม้อะหยังมาหักหมด คนมันจะไปรอดจะใดอะนะครับเนาะ ก็ต๋ายจู๋กับหั้นนะครับ ประเดี๋ยวนี้ เออ ซ้ำบ่ไก๋จากตี้อันไม้มาตกเนี่ยนะครับเนาะ อันมันมีตี้อยู่ของป้อฤๅษี ป้อฤๅษีต๋นนึ่งมาบำเพ็งบารมีอยู่ในเนี่ยนะ ในอันป่าหิมพานต์นี่นะ อยู่มาเมินละนะ ก็บ่เกยได้ยินเสียงอะหยังมันตี้มันอย่างอี้นะ มาคืนวันนั้นน่ะนะ มาได้ยินเสียงคลึ้มตึ้งตั้งเนี่ยนะ เอ๊ะ มันเป๋นอะหยังนี่หาอี้นะ ใผจะมาเยียะอย่างใด หมู่อันนายพรานตังหลายมาไล่ยิงสัตว์กามาอะหยังตังหลายนี่หาอี้นะ มันเป๋นอะหยังจาใดนี่ ตังบนดอยนี่นี่หาอี้นะ ก็ว่ามันมีปู่ยักษ์ปู่หลามนะ มาเซาะหาต๋าม เซาะหากิ๋นต๋ามนี่กาอี้นะ ก็อันตกเมื่อเจ๊ามาแล้วเนี่ยนะครับเนาะ ป้อฤๅษีเปิ้นก็จะไปเซาะเอาหน่วยไม้หัวมันมากิ๋นกั๋นนะครับ ก็เปียเอาอันซ้าของตั๋วเก่าไปเซาะหาหน่วยไม้หัวมันลูก แต่จะไปเซาะตังใดก็ปุ้งไปตะตี้ปวกกะเสียงขล่มท่มเมื่อคืนปู้นน่ะ จะไปกอยสักกำว่ามันเป๋นเสียงอะหยังก่อนเนี่ยนะ ก็เลยขึ้นไปตี้บนยอดดอยผานั้นนะครับเนาะ พอไปขึ้นไปตี้บนดอยนั้นน่ะนะครับเนาะ ก็ไปปะใส่กะ โห อะหยังมาหักไปหมดนู่นนี่อี้นะ อันไม้บนดอยก็หัก อันตี้นั่นก็หักอี้นะ ผ่อไป โอ้ มันถ้าจะเป๋นต๋าต้นไม้ต้นเนี้ยลูนี่อี้นะ โอ้ มันลุกตี้ไหนมานี่หาอี้นะ ผ่อเลาะอี้นะ ก็ไปแยงผ่อดีๆ เนี่ยนะครับ ผ่อไปผ่อมาก็มาปะใส่ตั๋วของบ่าอ้ายเนี่ยกะ วิโลมาเนี่ยนะครับ นอนต๋ายอยู่หั้น เลือดฮะ เลือดห้ามอะนะครับ โอ้ ป้อฤๅษีปอหันใส่อั้นแล้วเนี่ย โอ้ เนาะอี้นะ ก็ยังมาเป๋นดีดูแต่ว่านี่หา บ่าน้อยนี่นี่หาอี้นะ มันเป๋นใผตี้ไหน โอ้ มันถ้าจะมากับต้นไม้เนี่ยเฮ้ยอี้นะ คือต๋อนตี้มันตกลงมาก็ล่มท่อมเนี่ยนะครับ กิ่งไม้อะหยังมันหัก ต้นไม้มันแตกแล้วเนี่ย อันผ้าตี้มันมัดอยู่นั่นน่ะนะครับเนาะ มันไปมีต๋าใดนะครับเนาะ มันก็หลุดอะกะ อันหลุดเนี่ยนะครับ บ่าอ้ายต๋ายจู๋กำหั้นแล้ว ป้อฤๅษีมาหันใส่อั้น โห ก็เป๋นดีอินดูแต๊อี้นะ หน้าต๋าก็หน้ามดต๋าใสอยู่นะอี้นะ เลือดฮะเลือดห้ามก็ยังหันเป๋นหน้ามดต๋าใสอยู่นะ ป้อฤๅษีเข้าไปใก้ๆ เออ ถ้าเฮาใค่ฮู้เรื่องราวตังหลายเนี่ย เฮาเสกหื้อบ่าตั๋วเนี้ยนะ เป่าคาถาใส่ หื้อมันได้ปิ๊กฟื้นคืนมา แล้วก็ถามเรื่องถามราวตังหลาย ก็น่าจะฮู้เรื่องดีเนาะอี้นะ ป้อฤๅษีก็เลยเป่าคาถาเข้าใส่กะนะครับเนาะ ปอเป่าคาถาเข้าใส่สามเตื้อตะอั้นน่ะนะครับเนาะ บ่าอ้ายมืนต๋ามาบๆ แหละนะครับ โอ้ ปอมืนต๋าขึ้นมาหันป้อฤๅษีนั่งอยู่หั้น มันเหมือนกับบ่ต๋ายนะครับ หันป้อฤๅษีนั่งอยู่หั้น ตั๋วเก่าก็มากึ๊ดใจ๋ของตั๋วเก่าไปๆ มาๆ ลมปั๊ดใหญ่ ไฟปั๊ดเฮามาพดอยู่กำนี้ ผ่อต้นไม้เหี่ยเบ้อเหี่ยเบอ โอ้ ถ้าจะแม่นแล้วลูนี่นะ ก็อันลุกขึ้นมาได้ก็ไหว้ป้อฤๅษีกะนะ ไหว้ป้อฤๅษี ป้อฤๅษีก็เลยถามเรื่องถามราว เป๋นใผตี้ไหนอย่างใดน่ะ บ่าอ้ายก็เล่าเรื่องของตั๋วเก่าหื้อฟังตึงหมดตึงมวลกะ ว่าใค่มาฮ่ำเฮียนสัพพวิชาตังหลายเนี่ย มาแผวก๋างแพะก๋างป่า ลมใหญ่ปั๊ดมาก็เลยมัดตั๋วเก่าติดกับต้นเนี่ย พดมาจ๋นแผวตี้อยู่ของป้อฤๅษีประเดี๋ยวเนี่ย โอ้ ได้ป้อฤๅษีได้จ้วยข้าเอาไว้ได้ก็เป๋นบุญเป๋นคุณละอี้นะ ข้าว่าข้าต๋ายไปแล้วนะอี้นะ ประเดี๋ยวได้ปิ๊กฟื้นคืนมาก็ โอ้ เป๋นบุญเป๋นคุณตี้ป้อฤๅษีได้อันจ้วยหื้อผมได้ป๊นจากความต๋ายมานี่นะอี้นะ อันจะใดก็แล้วแต่เต๊อะ ผมก็ขออยู่กับอี่ป้อเนี่ยอี้นะ เปื้อว่าจะได้ฮ่ำเฮียนเอาสรรพคุณสรรพวิชาอะหยังตังหลายตี้อี่ป้อมี ได้จ้วยผายโผดหื้อผมพ่องเต๊อะอี้นะ ป้อฤๅษีปอได้ยินกำของบ่าอ้ายมาว่าอย่างอั้น โห หน่อบ่านี่มันแก่นอู้เฮ้ยอี้นะ มันจ้างอู้ลูนี่ คนอู้หูอู้หลวกลูนี่อี้นะ ป้อฤๅษีก็เลยบอกหื้อก็เอาเต๊อะลูกเหย ถ้าอั้นก็ไป ไปปิ๊กไปอยู่ตวยกั๋นกั๋นแล้วกั๋นนี่นะ ก็เลยอันเอาบ่าอ้ายกั๋นนะครับเนาะ ปิ๊กตี้ตูบของเปิ้นกะนะครับ อาสลมของเปิ้นนี่นะ อันหน่วยไม้หัวมันบ่ตันได้เก็บกิ๋นสักกำครับ ปุ้นน่ะ ถ้าอันเอาอันตี้มันอันตะวาตะวันซืนปุ้นน่ะนะครับเนาะ มากิ๋นตวยกั๋นไปก่อน แล้วก็เล่าหื้อบ่าอ้ายฟังตึงหมดลูกเนี่ย อยู่ตี้นี่กับใผตี้ไหนอย่างใดอี้นะ คือป้อฤๅษีก็เปิ้นก็อยู่ตี้นี่คนเดียวนะนะครับเนาะ บำเพ็งบารมีอยู่ตี้นี่นะ เอาเต๊อะ ถ้าจะเฮียนสรรพคุณตังหลายตี้ป้อมีนี่นะ อี่ป้อก็ตึงจะสอนหื้อหมดอะอี้นะ ป้อฤๅษีเนี่ยนะครับเนาะ ฮักตั๋วของบ่าอ้ายนี่เหมือนกับลูกของตั๋วเก่านะ แล้วก็มีสรรพคุณอะหยังตังหลายสอนหื้อหมดนะ บ่ว่าจะเป๋นคาถาเสกคนหื้อฟื้นคืนมา อันสรรพวิชาตังหลายตี้ตั๋วเก่ามีเนี่ยนะครับ สอนหื้อกับตั๋วของบ่าอ้ายตึงหมดตึงเสี้ยงลูกนะครับ จ๋นว่าเสี้ยงมาแล้วปี๋นึ่งอะนะครับ ปี๋นึ่งนี่หมดปุ่มของป้อฤๅษีแล้วลูก โอ้ แล้วบ่าอ้ายก็จ๋ำได้ตึงหมดตึงมวลนะนะครับ ตี้ป้อฤๅษีสอนมานี่นะนะครับเนาะ โอ้โห ประเดี๋ยวนี้ก็เป๋นคนตี้มีสิปปคุณตังหลายอยู่เต็มขี้ปุ่มตั๋วเก่าละ ป้อฤๅษีสอนหื้อจ๋นหมดไส้ของตั๋วเก่าแล้วลูกนะครับเนาะ หมดไส้หมดปุ่มละ บ่าอ้ายได้เฮียนฮู้ไปตึงหมดตึงเสี้ยงละนะครับเนาะ อ่ะ เวล่ำเวลาของสาระธรรมกำเมืองหมดเสี้ยงไปเหียแล้วนะครับเนาะ จะเอาสิปปคุณตังหลายเหล่าเนี้ยไปเยียะจาใดก็ก้อยว่ากั๋นต่อไปนะครับเนาะ วันนี้ผมวิโรจน์ อินทนนท์ ขอล่ำลาเจ้าปี้นายน้องของเฮาไปด้วยเวลาเพียงเต้าอี้ก่อนนะครับ โจคดีมีชัยเป๋นของเจ้าปี้